ベレア人はテサロニケにいる者たちよりも良い人たちで、非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。そのため彼らのうちの多くの者が信仰に入った。その中にはギリシアの求人や男子も少なくなかった。アーメン。 내영혼아 我が霊魂よ、憐れみと忠実をもって強い一つになろう。
하나님 아버지, 父なる神様、教会の一部として礼拝を捧げるように導いてくださったことを感謝します。私たちに御霊の剣を与えてくださったことを本当に感謝します。神の御言葉をそのまま受け入れて、それに従うものになるように助けてください。イエスの皆によってお祈りします。アーメン。天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国を来たらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく我らの罪をも許したまえ、我らを試みに合わせず悪より救い出したまえ、国と力と栄とは限りなく何千のものなればなり。アーメン。하나님의 약속 위에 서리라. 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 이 눈에 보기에는 어떠하든지 이미 얻은 증거대로 늘 믿으며 이 맘에 의심 없이 살아갈 때에 우리 소원 주 안에서 이루니. 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 당신의 거룩함을 두고 맹세한 주 하나님 아버지는 참 이쁘다. 그 귀한 모든 약속 믿는 자에게 능치 못할 무슨 일이 있을까. 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도. 이 시간 진실한 마음을 다하여 この時間、真実な心を持って悔い改めの祈りをしましょう。 예배자로서 경건한 마음과 가난한 심령을 회복시켜 주시옵소서. 마귀의 시험과 악한 자들의 유혹에 흔들리고 살던 우리를 용서하여 주시옵소서. 교회의 음성과 감독님의 말씀이 들리지 않는 완악함을 용서하여 주시옵소서. 지난주 말씀을 통해 성령의 검으로 우리의 영혼을 보호하고 죄의 사슬을 끊도록 인도해 주심에 감사합니다. 우리가 변화되는 심령 될 수 있도록 도와주시옵소서. 우리의 싸움이 혈과 육이 아닌 하늘에 속한 것임을 잊었습니다. 용서하여 주시옵소서. 깨어 근신하게 하여 주시고 말씀에 자기 스스로를 비추어 매일 변화되는 성도가 되게 하여 주시옵소서. 교회의 지체로서 삶과 신앙을 온전케 하는 성락인이 되게 하여 주시옵소서. 교회를 향한 긍휼을 갖고 자비한 마음을 회복하게 하여 주시고 충실과 진실로 행하게 하여 주시옵소서. 하나님의 사랑과 그 은혜를 경험하게 하여 주셨사오니 교회를 향하여 그 마음을 펼치게 하여 주시고 끝까지 하나님을 섬기게 하여 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘. 주님을 의지합니다.
주님께 감사합니다. 주님께 주님께 하나님 아버지, 父なる神様、 우리에게 허락하신 인생의 시간 속에서 私たちに与えてくださった人生の時間の中、 그날의 면전에서 하나님을 뵙는 主の前に来て礼拝を捧げるこの時 또 間、 임 속에 있는 기대와 소망됨으로 望みと期待を持って神様に感謝と賛美を捧げます。神様、この礼拝を覚えてください。 허물 많은 우리의 인생을 예수의 피로 깨끗게 하여 주셔서 私たちをイエス・キリストの血によってあ 은혜와 긍휼 속에 흐르는 がなってくださり、 예수의 생명이 イエス・キリストの命によって恵みを施してくださったことを本当に感謝します。父もその恵みの中で生きるように助けてください。 지금까지 지켜주시고 인도하여 주셔서 今まで私たちを守ってくださった神 어려운 様、 환경 속에서도 하나님을 향한 どんなと 찬양의 ころ 소리가 でまたどんな時にも神様を賛美することができるように助けてくださ 세상 い。 가운데 우리 교회를 하나님의 등불로 밝혀 주셔서 神様、うちの私たちの教会、神の働きのために用いられる教会になるように助けてください。 하나님 아버지, 우리 감독님과 또 우리 미래 세대와 監督牧師に、また未来世代が一つになって、 교회를 통하여 神様が私たちの教会を通して働かれるその働きのために、一つの心で働くとき、神様の中で忠実なものになるように助けてください。監督牧先生に神様、知恵と霊感を与えてください。神の力を与えてください。神の御言葉を伝えます。御言葉の知恵、御言葉の知識、御言葉の力を与えてください。また神の御言葉を聞く私たちの霊魂に神様は力を与えてください。それで神の御言葉を悟ることができるように、また神の御心、神の御言葉の通りに従って生きることができるように力を与えてください。神様が施してくださったその愛の高さ、広さ、長さを悟ることができるように助けてください。聖霊によって祈る神の中で用いられる教会、また用いられる生徒になるように助けてください。イエスの皆によってお祈りします。アーメン。
하나님 아버지, 父なる神様、 주의 날 우리 주님께 믿음으로 主の日、 예물 드리는 信 모든 仰を持っ 성도들을 て 기억하여 献金を 주시기 捧げまし 바랍니다. た。 11조 예물 드린 10分の1の献金を捧げました。 가정과 우리 성락인들을 기억하여 주셔서 우리 주를 주인 삼고 그들의 인생과 또 신앙을 또 교회를 主人でおられる神様にすべてのことを任せて、その御言葉通りに従いました。神様は共にしてください。決定献金を捧げました。生徒と家庭を覚えてください。 주의 전을 향하여서 이 예물을 드리며 나아갑니다. 하나님께서 약속하신 그 말씀이 神様の約束の御言葉が 이루어지게 하여 주시옵소서. その生徒たちの人生の中で現れるように助けてください。 성도들을 기억하여 주셔서 感謝の献金を捧げました。 힘들고 어렵다 하더라도 우리 주 예수를 どん 기억하며 な苦難があっても、主が与えてくださったその恵みを、また祝福を覚えながら、神様にいつも感謝して勝利することができるように、神様助けてください。 무명으로 헌금한 이들과 献金を捧げた生徒たち、また遠いところで神様に献金を捧げた生徒一人一人を神様覚えてください。導いてくださることを望みながら、イエスの皆によってお祈りします。アーメン。信仰を持って献金を捧げた生徒たちの家庭の中に、いつも神様が共にするその恵みで満たされることをイエスの皆によってお祈りします。アーメン。
오늘 우리에게 주신 하나님의 말씀은 神の御言葉は教会のための祈りです。エペソ人の手紙6章18節です。すべての祈りと願いを用いて、どんな時にも御霊によって祈りなさい。そのためには絶えず目を覚ましていて、すべての生徒のために忍耐の限りを尽くし、また祈りなさい。アーメン。この時間、御言葉を伝えてくださる牧先生のために、またこの御言葉を聞く私たち、良い位置になって神の御言葉を悟ることができるように助けてくださいと祈りましょう。이 말씀을 들을 수 있는 것은 우리가 하나님의 것이요 하나님께 소유된 자요 하나님께 속한 자임을 증거받는 시간이오니 이 시간 이 말씀이 하나도 땅에 떨어지지 아니하며 우리 각각의 심령에 온전히 열매로서 맺힐 수 있도록 역사 인도하여 주셔서 말씀을 받는 우리의 심령을 복주시기 원합니다. 겸손하게 하여 주시고 복되게 하여 주시고 온전하게 하여 주셔서 완악한 마음과 교만함이 사라지게 하여 주시고 오직 이 말씀을 아멘으로 내게 주신 말씀으로 받도록 도와주시옵소서. 우리 감독님께도 영감과 영력과 영권을 허락하여 주셔서 그 말씀을 증거하실 때 지치지 않게 하여 주시고 피곤치 않게 하여 주시고 말씀을 담대히 증거하시도록 인도하여 주시옵소서. 성령이 교회를 통하여서 이 우리 각각의 심령에 하시는 말씀을 대언하시오니 이 말씀을 증거하실 때 영감과 영력과 영권을 충만케 하여 주시고 모든 방해한 것들이 떠나가는 역사 있도록 도와주시옵소서. 역사하시고 인도하여 주시옵소서. 하나님 아버지, 父なる神様、 귀한 주의 날에 主 우리 日、 주님 주시는 말씀을 主の御言葉を聞きます。 하나님의 권한을 このしもべに神様、力を与えてください。神の御言葉を述べ伝えるとき、神の御心を、神のご計画をそのまま述べ伝えることができるように助けてください。また、教会に、生徒たちに与えられるこの御言葉、悟ることができるように力を与えてください。イエスの皆によってお祈りします。アーメン。 교회를 위한 성도들의 기도는 教会のために捧げる生徒たちの祈りは、 삶의 모든 부분을 キリスト者の祝福された 중요한 요소입니다. 聖なる生活のあらゆる部分を 교회를 위해 完全にする、 기도하는 것은 完成する 성도들의 要素です。 그리스도의 삶을 완성하는 것이라는 것입니다. 教会のために捧げる生徒たちの祈りは、 자, 교회를 キリスト者の生き方を完成する絶対的な霊的要素です。 또 우리에게 教会のために祈ること、これは神の御心であり、また切なる要請です。 이르러서 역경의 순환의 시간들을 견뎌가야 되는데 주 안에서 教会のための祈りは、 教会がこの終わりの時代にあって、 기도는 절대적으로 필요한 것입니다. 主のうちに保たれるための絶対的な必要性です。 私たちはキリストがすでに勝ち取られた勝利の現実の中で生きています。霊的戦いにおいてキリストがすでに勝ち取られた勝利の現実の中で生きています。私たちは依然としてその戦いに臨んでいます。 원수의 마지막 발악이죠. 승패는 완결되어졌지만은 원수는 발악하고 있습니다. イエス・キリストがすでに勝ち取られましたけれども、その戦いは今も行われています。私たちは依然としてその戦いに臨んでいます。その勝利は神様が与えてくださったすべての武具を身につけ、敵に立ち向かっている間に成し遂げられつつあり、また止まることのない祈りに専念する中で進められています。 모든 기능을 충분히 활성화시켜야 합니다. 자, 오늘의 주제는 기도입니다.
바로 기도는 今日のメッセージのテーマは 굉장히 祈りです。 긴밀하게 관련돼 있습니다. 그렇다고 해서 기도가 마치 우리의 그 전진갑주의 戦いのために立つことは祈りと結びつけられ 장비처럼 なければなりません。 그러한 그 갑옷의 한 부분은 아니고 祈りは霊的な武装の 별개입니다만은 7番目ではありません。もう一つの霊的武器ではないのです。 기도는 바로 神様が備えてくださるその武器の一部ではありません。しかし、祈りは 그 장비가 아니지만은 전체를 その 포괄하여서 神のすべての武具と 전체에 영향을 주는 密 요소입니다. 接に関わっています。 기도는 이 하나님이 제공하신 갑옷이 神様が与えてくださった武具が 다 実際 발휘하도록 的で 효능을 불러오는 真の潜在力を発揮するように、つまりその効力を発揮するようにする 그런 의미로 볼 때에 手段です。それが祈りです。 여섯 가지 그 장비 각각보다는 훨씬 큰 의미를 갖고 있다. そういう意味において祈りは単なるそれぞれの武具の一つ一つ以上にはるかに重要なものとして考えるべきです。 전체와 이렇게 관련돼 있고 깊이 영향을 주는 祈り 이런 것이 祈りは 기능을 하는데 その6つの武具のすべてを包括する 영적 次元で理解しなければなりません。 살아가는 우리에게는 정말 우리 하나님의 そしてこの世の終わりの時代を生きる信者たち、 해당합니다. 霊的な戦いに臨んで生きているキリスト者にとって 아무튼 絶対に 기도 자체는 おろそかにしてはならない最上級の戦略的要素です。 영적인 전투적 성격을 갖고 있다는 사실을 잊지 です 말아야 からここで私たちは祈りそのものが霊的な戦いの性格を持っていることを忘れてはなりません。 어떤 뭐 아무 그 무공간 뭐 무중력에 있다고 보면 안 되는 것입니다. 우리는 진리의 허리띠를 메고 싸우고 私たちは 의의 真理 흉배를 の帯を腰に締め、 입고 義の胸当てをつけ、 복음의 신을 신고 平和の福音の靴を履き、 믿음의 방패를 들고 있고, 구원의 信仰の 투구를 大 쓰고 盾を持ち、 또 성령의 救いの兜をかぶり、 하나님의 말씀을 갖고 있습니다. 御霊の剣を持っています。 이런 모든 상황 가운데 이 모든 것이 その 기도가 あらゆる 없이는 状況の中で、祈りに臨まなければなりません。 본연의 능력을 다 발휘하지 못할 것입니다. 그래서 우리는 이런 장비를 다 취하고 その武具が持っている 이 効 준비되고 力 있는 を 가운데 発揮する 또 ため、 싸우고 있는 가운데 私たち 항상 は 기도하고 있어야 됩니다. 바로 祈り 기도는 に臨まなければなりません。 그리스도의 군사의 숨쉬는 祈り 숨과 は 같은 것입니다. キリストの 모든 兵士 삶의 が 구석구석에 息をするその霊的な呼吸です。 기도가 말입니다. 자, 그러므로 에베소서의 이 마지막 주제, 기도라는 주제가 있는 것은 エペソ人への手紙を 이 주제가 있는 締め 것은 くくるにあたって、絶えず祈りなさいとの御言葉が与えられたのは、 언급하지 않고 빠진 것이 ただ 무엇인가 一つの 앞에 付け足し要 없는 素 것을 を 하나 加えたということではありません。 하나 더 추가하지 하는 식으로 추가된 것이 아닌 것입니다. 바로 이 명령은 この命令、絶えず祈りなさいというこの命令は、 戦いに臨む信者たちに与えられる最後の指示です。 활용점정이라고 할 수 있는 그것을 하는데 바로 마지막 지시. 이제 싸우러 最後の指示です。 전에 마지막 지시라고 하면은 戦いに臨む者たちに与えられる最後の指示です。 말씀으로 끝나는 것이 아니라 18, 19, 20 세 절을 묶어서 바로 주신 이 エペソ人への手紙6章18節から20節までのこの御言葉は、このエペソ人への手紙全体の頂点にあたる真理です。 기도 자체가 그리스도인의 삶의 모든 부분에 祈りはキリスト者の人生のすべてに満ちていなければならないです。 그리스도인의 삶 전체를 포괄하고 있는 것입니다.
祈りはキリスト者の 그래서 이것은 人 이 生 에베소서가 すべてを包括します。 하나의 노래라고 볼 때에 하나의 웅장한 어떤 뭐 영가 노래라고 볼 때 아니면 뭐 오페라 아리아라고 볼 때 마지막 그 절정의 부분에 祈りはパウロのエペソ人への手紙における賛美の最後のクレセントです。 하고 두 번째 빈체로 나오기 직전입니다. 그러니까 クレセンド。 성경의 어떤 책도 에베소서가 하는 것처럼 정말 진리를 頂点に当たる死にです。 그 이렇게 해놓은 것이 없습니다. 新約聖書のどの書物もエペソ人への手紙ほど信者の祝福をこれほど満ち溢れるほど 드러냈습니다. 描写しているものはありません。 처음으로 계시를 밝히는 그 장면이 エペソ人への手紙全体を通してパウロは 복음으로 인하여 真理を拡大しました。 교회의 정체성, 교회가 무엇인가, 教会のアイデンティティ、教会の行く道、それを教えてくれた 특별히 핵심적인 것은 바로 御 그리스도인들에게 言葉です。 부어주신 하나님의 놀라운 축복. またエペソ人への手紙、ここにはキリストイエスにあって私たちが持っているすべてのもの、イエスから受けている 구질구질한 것만 보고 살았는데 어느 날 축복. 보니까 자기가 하늘에 올라왔다 내려왔다 하는 그런 하나님의 체계 시스템으로 다 나를 갖추어 두었다는 사실을 발견하게 된 거죠. 그래서 이 선언과 같이 시작을 합니다. 찬송하리로다 하나님 곧 우리 주 예수 그리스도의 エペソ人への手紙 그리스도 안에서 はエペソ人への手紙をあらゆる真理を包含した包括的な宣言とともに始まります。エペソ人への手紙1章3節です。私たちの主イエス・キリストの父なる神が褒めたたえられますように。神はキリストにおいて天にあるすべての霊的祝福をもって私たちを祝福してくださいました。私たちはこのように神様が施してくださるその祝福を受けた者たちです。しかし神がそのような無限の資源を祝福を提供してくださったという御言葉を得た後、現在の状態に満足し、大胆な心に浸ってしまうことがあります。そして高慢になってしまうことがあります。信者は祝福された子供として自己満足し、つまり現在の状態に安心するだけでなく、さらに霊的傲慢に陥る誘惑を受けることもあります。それゆえ、私たちが受けているこの祝福を当然受けるべきものだと思ってはいけません。私たちはそのような恵みを祝福を受けられる資格がないものです。そのような私たちに施してくださった神の恵み、それに私たちはいつもそれを忘れずに、この事実を忘れずに謙遜な心で神に従わなければならないです。まだ私たちは霊的戦いの中にあります。それゆえ私たちが神様から受けているそのすべての祝福、それを当然受けるべきものだと思ってしまうと、これは敵の霊的攻撃に立ち向かう意志を徐々に失っていきます。
霊的戦いの最中にあるという事実に鈍感になり、敵の霊的攻撃に立ち向かう意志を徐々に失っていきます。自己満足で立ち止まってはならないという警告を呼び起こします。パウロはこう言っています。あなた方はこれらすべての祝福と資源を持っているからといって、すべてが順調に進むと思ってはいけません。神の武具は天から突然落ちてきて、自動的に機能するのか？いいえ、そうではありません。私たちは神の武具を自分の力だけで保持することはできません。またその武具が自ら超自然的な神の技を自動的に成し遂げてくれると期待することもできません。与える者がいない賜物は裸のままのものです。与えてくださったものが、その力を与えてくださったものが共にしておられなければ、その力は、その機能を果たすことはできません。私たちの心的な賜物は、それ自体は驚くべきものですが、心的な重要者の助けなしには、その機能を果たすことはできません。賛美歌があります。十字架の兵士よ、主のために立ち上がれ。あなたの力は足りないので、主の権能を信じよう。あなたの力は足りないので、主の権能を信じよう。福音の武具をつけ、常に祈りつつ、福音の武具をつけ、いつも祈りつつ、あなたの任されたところで忠実を尽くせよ。この歌詞を持っている賛美歌があります。助けなしには、神の助けなしには、私たちは一日も生きることができない存在です。たとえ信者が神のすべての武具をつけていても、神の助けなしには、その力を享受することはできません。祈りは、信者がこの神のすべての武具を正常に使えるようにし、勝利し、立ち続けることができるようにする主要な手段なのです。오늘 본문의 말씀을 보면은 바로 이제부터 어떻게 해야 될지, 이 기도를 그렇다면 어떻게 해야 될지에 대해서 다소 자세하게 나와 있습니다. 本文の御言葉を見ましょう。すべての祈りと願いを持って、どんな時にも絶えず、ここを見るとすべて、どんな時に絶えず、すべての生徒のために、このように、すべてという表現が現れています。강조하고 있는 것입니다. 상당히 강조점을 두고 있는 것입니다. 자, 지나가는 김에 우리가 알아야 될 것이 있는데 성경에서는 기도를 하라 이렇게 끝내지 않습니다. 기도와 간구 이렇게 오히려 本文の御言葉を見てたら、祈りと願いを持ってと書いてあります。 한국 기독교 지금 우리가祈りと願い、これは祈りに対する二重の表現です。
기도와 간구를 이렇게 나란히 놓는 경우가 많이 있습니다. 왜냐하면은 기도와 엄격하게 말하면 기도와 간구는 다른 것이기 때문입니다. 기도는 더 일반적으로 큰 제목으로 祈りは一般的な願い事を指します。 것을 말합니다. 일반적인 간구, 그러나 간구는 願いは 구체적인 것, 보다 더 섬세하고 特定の具体的な願い事を指します。 처하고 있는 사건을 대하면서 하는 그런 것입니다. 더 좀 구체적인 그런 간구, 간청, 탄원, 이 간구고요. 祈りはより一般的で包括的な意味を持ち、願いは祈る者の具体的な要望や請願を指します。 바로 이렇게 보면은 ピリピ人への手紙4章6節です。 이건 여러분이 이해해야 됩니다. 우리가 이해해야 돼. 아, 기도를 感謝を持って捧げる祈りと願いによってと書いてあります。いろんな種類の祈りでという意味です。 구약에서도 이렇게 돼 있어요. 第二歴代 나의 하나님 6章19節です。 간구를 あなたのしもべの祈りと願いに 돌아보시면 御顔を向けてください。 기도입니다. 나의 모든 기도. 私のすべての祈り 그래서 기도와 간구를 を意味します。 기도를 강조하는 면도 있지만은 분명하게 말하면은 사실은 나눠질 수 있는 부분입니다. 결국 본문에서 말하는 것은 모든 기도를 다 동원하여 祈りと願いを持ってという意味は 모든 기도를 다 동원하되 すべての種類の祈りを 때는 包 언제 含することを示します。 자, 유대인들에게는 당시에 이런 여러 가지 またいつでしょうか。それはどんな時にもです。ユダヤ人たちは毎日の祈りのために定められた祈りの時間がありました。 오늘날 같지 않고 문맹, 글을 읽지 못하는 자들이 많은 그 당시에는 어느 세계든지 뭐 정해놓고 기도하고 그 말씀을 계속 御言葉を聞く時間、また祈りをする時間が定められていたのです。 번거로움이 따를 수밖에 없었습니다. 자, 기도는 많이 정해진 기도를 그렇게 하곤 했었는데 교회가 탄생하면서 しかし、教会が誕生すると、 새 언약이 新しい契約が 내려와서 적용되기 기대, 시작하면서 適用されながら、祈りは 정말로 새로운 차원을 新しい次元を 열게 되었습니다. 持つようになりました。 사실상 어떻게 보면은 예수께서 이미 이러한 시대를 밝히 저들에게 예고하고 이미 가르쳐 イエスは 주셨던 こうおっしゃいました。ルカの福音書21章36節です。 しかしあなた方はやがて起ころうとしているこれらすべてのことから逃れ、人の子の前に立つことができるように、いつも油断せずに祈っていなさい。 지금 앞으로 언제부터 시작되어서 한동안 시련을 겪어야 되는 이런 기간이 이렇게 困難があるからこれを避けるためにあなた方はいつも祈りなさいと言っています。 어떤 개념을 가지고 예수께서 제시하시는 것이 있습니다. 이런 일이 있으리라. 바로 예수께서는 항상 깨어 기도하라 그랬습니다. 항상. 바로 使徒の働き2章42節です。そして彼らは使徒たちの教えを固く守り、交わりをし、パンを裂き、祈りをしていた。 그들은 정말 열심으로 지속적으로 기도에 전념했습니다. エルサレムの最初のキリスト者たちは絶えず祈りに自分を捧げていました。 분명히 보여집니다. 저희가 사도의 가르침을 받아 서로 교제하며 使徒の働き2章42節です。彼らは使徒たちの教えを固く守り、交わりをし、パンを裂き、祈りをしていた。いつも絶えず祈っていました。 힘드니라. 전혀 없었던 기도 습관이 여기 발생했습니다. 유대 선지자 없이 유대 400년 동안의 삶이 가져오지 않았던 이 기도 습관이 여기 생겼어요. 예수의 성령으로 인해서.
기도는 언제? 무시로 아무 때나 祈りはいつするものですか？それはどんな時にも祈 형식에 る。 맞춰 하는 그런 기도 말고 아무 때나 새 시대가 열렸습니다. どんな時にも祈らなければならないです。 예수를 의지하고 どん 기도하는 な 것입니다. 時にも祈るというのは、ある特定の 우리는 기도를 形 항상 式 해야 に 되죠. 従う必要がないということを 악한 示します。 권세들에 대한 전투는 하나님의 도움을 끊임없이 받아야 되는데 그러기 위해서는 항상 능력을 구해야 될 필요가 있는 것입니다. 私たちは霊的戦いの中に臨んでいます。そのため私たちはその霊的戦いの中にある 우리는 언제 기도해야 되느냐? 유혹받을 때 私たち 도움을 구하기 いつもしなければならないのが祈りです。 내가 왜 이러지? 가만있어 보자. 내가 교회와 반대하고 있네. 이거는 아무리 봐도 이거는 오는 것 같지 않은데 주여 도와주옵소서. 내가 왜 이런 생각을 합니까? 私たちは 구하는 경우. 또 何か神の助けを求めるとき祈ります。それでもその時だけでなく、私たちたとえ今すぐ誘惑が迫っていなくても常に祈っていなければなりません。 혹시 모르는 적의 공격을 대비하고 있어야 된다. 그래서 유혹이 올 때 또 유혹이 없을 때도 기도해야 됩니다. 항상 기도. 誘惑を受ける時だけでなく、たとえ今すぐ誘惑が迫っていなくても、私たちは常に祈っていなければなりません。祈りは必ず聖霊によって祈らなければならないです。エペソ人への手紙6章18節です。どんな時にも御霊によって祈りなさい。ユダ書1章20節です。御霊によって祈り。 이것은 부드럽게 잘 번역하다 보니까 이렇게 된 거지. 성령 안에서입니다. 성령으로가 아니라. ですからこれは聖霊によって、御霊によってという意味は、聖霊を手段として使って祈りなさいという意味ではありません。聖霊の中で聖霊によって祈ることを意味します。エペソ人への手紙2章18節です。私たちはこのキリストによって両者ともに一つの御霊において父の身元に近づくことができるのです。キリスト者は聖霊によって父なる神に近づき、一つとされた者たちです。教会です。これが私たちのアイデンティティです。私たちは聖霊によって一つにされた、一つとされた者たち、教会です。また、私たちは御霊によって神の御住まいとなった者たちです。また、私たちは聖霊によって満たされた者たちです。聖霊によって満たされている人たち、自分の思い通りに生きるものではなく、聖霊の思い通りに生きるものです。聖霊によって神の思いを神の御心に従って生きるのが聖霊に満たされた人の生き方です。それゆえ私たちは聖霊によって祈り、また聖霊の中で祈らなければならないです。聖霊が私たちを助けてくださらなければならないです。パウロは聖霊に満たされた生徒たちが聖霊による霊感を持って聖霊の導きで聖霊を通して祈ることを命じています。私たちは聖霊によってという言葉をよく使います。この言葉を使うときには注意が必要です。聖霊によってということの意味を明確に理解しなければならないです。
ある人は聖霊によって祈るということを、聖霊をまるで道具のように手段としてこれを扱います。で、ある人は聖霊によって祈るということを、まるで自分の願いの祈りが天に届き必ず成就するように、聖霊の力を呼び寄せて使うこと、あるいは供給を受けることだと理解しています。 이게 구성이 됐죠. 성령으로만 하다 보니까 우리가 배운 식으로 과거 배운 식으로는 아마 그렇게 인도를 많이 받을 것 같습니다. 그러므로 마치 성령이 수단 聖霊によって祈るということを、まるで聖霊が自分の望みを助けるために待機しておられる協力者のように、自分の望むときに利用できる存在とみなします。これは大きな誤解です。 하는 문제가 있습니다. 마치 내가 원할 때 사용하는 분. 後、自分の望みときに利用できる存在とみなします。またある人は聖霊によって祈るということを何か恍惚とした精神状態に入らなければならないということでと思う人たちもいます。そういう意味ではありません。聖霊によって御霊によって祈るというのはイエス・キリストの皆によって祈ることです。主の心と思いに一致するよう自分を整えて祈ることです。はっきりとした自分の意志を持って主の心と思いに一致するように自分を整えて祈ることです。聖霊によって祈ることとは、聖霊と協力する中で一致する中で祈ることです。ですから聖霊は単なる協力者ではなく、私たちの祈りの中で主導的な役割を担われる主体として理解すべきです。聖霊が許される範囲と内容の中で祈り、その思いと御心に自分を合わせて祈るのです。聖霊の思いと御心に自分を合わせなければならないです。それが聖霊によって祈るキリスト者です。キリスト者は神の御心に従って聖霊によって祈ります。しかし異教徒は自分の意志に従って自分の思い通りに祈ります。私たちが正しく祈るということは、まるで聖霊が祈られるように祈ることです。祈りとは私たちの嘆願を御霊の嘆願に合わせることであり、私たちの意志を御霊の心に合わせることです。私の心と思いを御霊の心と思いに合わせて祈ること、これが聖霊によって祈ることです。
간구하는 영을 부어주리라. 성령을 부어주리라는 말씀입니다.ゼカリア書12章10節です。 간구하는 새 시대를 私はダビデの家とエルサレムの住民の上に恵みと愛がの霊を注ぐと言いました。 성령이 충만을 받는 것과 그의 인도를 받는 聖霊に満たされることと、その聖霊の導きと力を受けて生きること、歩むこと、 뭘 의미하죠? 성령 충만 받는 거, 또 성령 聖霊に満たされること、また聖霊の導きを受けて歩むこと、これは信者自身を御霊の中で祈ることのできる魂へと作り変えることです。私たちは聖霊に満たされたものとして、聖霊によって祈ることができます。 성령으로 기도하는 것은 우리 영혼 안에 주권을 가지고 계신 聖霊によって祈ること、これは私たちの魂のうちに主権を持たれる主を中心とする祈りです。 내 영혼 안에 주권을 임금으로 계신 그분을 중심으로 한 나의 기도. 그렇다면 성령은 내 기도를 관철시키기 위해서 내가 사용하는 수단이나 도구가 아닌 것입니다. 내가 聖霊 기도하는 は私の祈りを神に必ず通すために私が用いる手段ではありません。 すなわち私の祈りの内容が神に届け答えられるために、その祈りに資格や権利を与える目的で、御霊の力を使うためのものではありません。祈りは絶対者である主との立ち位置が焦点します。 つまり自己中心から離れ、主の視点、それに従う姿勢が必要です。従順の姿勢が必要です。聖霊によって祈ること、これは自分の思い通りに祈ることではなく、神の御心通りに祈ることです。 目を覚ましていて祈りなさいと言いました。目を覚ましているとは、気を引き締めて緊張していることです。 그냥 문자 그대로 깨어있다는 말이 딱 좋긴 한데 원래 사냥해서 뭘 잡는 거, 사냥해서 잡는 거가 또 잠이나 졸음, 目を覚ましているとは、気を引き締めて緊張しながら注意深く見守っていることです。 眠りを捨てることを意味します。 정신은 멀쩡한데 이렇게 사회에서 이런 막 정력적으로 일을 하고 막 정신도 맑고 막 건강하고 막 정신 차려서 이러고 눈도 부리부리한데 이 사람은 자고 있을 수 있어. 영적으로는 완전히 잠에 취해 있어. 현실에서 벗어나 있어. 그러니까 이 가시적 현실만 있고 영적으로는 자고 있는 거예요. 이 사람은 깨어 있지 않은 거예요. 잠을 잡지 目を覚ましていること、これはこの世代の闇の霊的な眠りを捨てることを含みます。霊的世界において目を覚ますことです。第一ペテロ4章7節です。万物の終わりが近づきました。ですから祈りのために心を整え、身を慎みなさい。マタイの福音書26章41節です。誘惑に陥らないように目を覚まして祈っていなさい。 잠을 자지 말라. 아유 주님, 아니 나 육신이 문제가 아닌 거죠. 그건 주님은 더 霊的な眠りを捨てなさいという意味です。 육신도 그렇지만은 너희가 정신이 너 영이 닫혀져 있고 자고 있으면 큰일이다. 주의하라. 깨어. 目を覚ましていないでこの世またはこの時代にのめり込んでいることは
霊的に眠っていることであり、祈る生活を不可能にし、妨げます。 일을 하고 있습니다. 잘 살고 있습니다. 열심히 살고 있습니다. 계획적으로 살고 있습니다. 신념을 가지고 굳게 잘 살고 있습니다. 그런데 영으로는 잠자고 있다면은 이 사람은 기도할 수가 없어요. 기도가 안 됩니다. 霊的に眠っていることは、 기도해도 되죠. 해도 돼요. 그러나 듣는 이가 없을 것입니다. 祈る生活を不可能にします。 자기 영혼이 불편한 길을 가고 있는 거죠. 자고 있으니까 무엇을 할 수 있겠습니까? 신자는 반드시 깨어 있는 자. 信者は祈るたびに目を覚まして求めなければなりません。 인내로 합니다. また祈りは忍耐をもって祈ります。 기도의 반대편에 커다랗게 써 있는 주의 忍耐の限りを尽くして祈らなければなりません。 크게 써 있어요. 기도 그러나 인내하며 할 것. 바로 이 성경의 말씀처럼 이를 위하여 깨어 구하기를 항상 힘쓰며라고 되어 있는데 사실은 本部の御言葉、エペソ人の手紙6章18節に、忍耐の限りを尽くし、また祈りなさいと言いました。 이런 원래 구조로 되어 있는데 중요한 것 같진 않아요. 기도는 힘쓰며 하는 것이다. 力を尽くして、これは忍耐することを意味します。力を、だから祈りを強くするという意味ではなく、忍耐を持って祈る、専念するという意味です。 항상 힘쓰며 것을 바꿔 말하면 모든 인내를 가지고 기도하며 이런 뜻입니다. 그래서 이런 부분들이 좀 더 명확하게 드러나 있는 부분은 로마서 12장에 ローマ人への手紙12章12節です。絶えず祈りに励みなさい。 인내, 기도는 견뎌가며 해야 될 것. 아이고 이루어지지 않았는데 아까 2시에 기도드렸는데 간절히 기도드렸는데 2시나 반에 보니까 해결이 안 됐더라고요. 그러면 안 되겠죠. 또 저희가 사도의 가르침을 받아 서로 교제하며 떡을 떼며 기도하기를 전혀 힘쓰니라. 人の働き2章42節です。そして彼らは使徒たちの教えを固く守り、交わりをし、パンを裂き、祈りをしている。祈りには必ず答えが与えられます。祈りに専念すること、神の前で私たちが持つべき祈りの姿勢です。 어떻게 기도해야 될까? 어떤 문제에 대해서 기도해야 될까? 우리 영적인 보호를 위해서 기도를 제일 많이 해야 됩니다. 영적인 힘, 영적인 우리 치유, 마음의 치유. 私たちは最大の問題は常に霊的なものですから、私たちの最も大きな祈りの関心と集中は、霊的な守り、霊的な力、霊的な癒しのためであるべきです。 もちろん、肉体的な必要のために願い求めることも悪いことではなく、適切なことです。しかし、私たちの最大の焦点は、霊的な必要のためであるべきです。誘惑に勝利するためです。 인간이 제일 힘든 게 이거예요. 제일 게을리하는 게 이거고, 제일 많이 하는 게 이거고, 그 몇 줄 안 되는 기도에 주님 가르치신 기도에 이 세상 마지막 날까지 우리가 해야 될 기도에 거기 굵직하게 볼드체로 들어 있어요. 성도들의 기도는 또한 신자들의 기도는 성도들을 위한 것이 되어야 된다. また、信者たちが願い求めるのは、すべての生徒たちのためでなければなりません。祈りの対象は教会です。 エペソ人の手紙6章18節、すべての生徒のために祈りなさいと言いました。すべての生徒たちのため、
바로 이 모두는 옛날에는 우리 각 교회라는 것도 구의 今日の私たちの現実においては、それは教会です。 그 이웃 혹은 형제가 누굽니까? 이거는 오늘 우리 개념으로는 교회 전체인 것입니다. 오늘은 교회라는 그 구획적 구획이 분명하고 더 이런 구획 단위로 움직이는 시대가 되었기 때문에 옳게 해석하자면 여러 성도는 교회를 위하여 기도하고 이것입니다. 교회 모두를 위해 기도하는 것인데 우리는 우리를 위해서 自分自身のために祈ることは 필요한 것이고 정당한 것이지만 正常なことであり、悪いことではありません。 마치 우리가 영적인 것을 먼저 기도해야 되는 것처럼 우리 자신들보다 それを私たちが肉体の必要のために祈ることが悪いことではないのと同じです。しかし聖書は霊的必要のために祈るように私たちを召しており、自分自身よりも生徒たち、すなわち教会のために祈るように私たちを召しています。私たちが教会のために祈ること、これはすべての生徒たちに与えられた義務です。 또 중간중간에 보면은 사도 바울은 이 에베소 성도들이 하나가 되어야 된다는 데서 굉장히 지대한 관심을 갖고 있어요. 촉각을 세우고 있고 예민한 시각으로 パウロはエベソの生徒たちが愛によって一つになっている姿に非常に敏感な視点と関心を持っていました。 이거 되게 중요한 것입니다. エペソ人の手紙1章15節です。こういうわけで私は主イエスに対するあなた方の信仰とすべての生徒に対する愛とを聞いてと書いてあります。エペソ人の手紙3章18節です。すべての生徒とともにその広さ、長さ、高さ、深さがどれほどであるかを理解する力を持つようになり、 온 우주적 교회에서 대주제입니다. 우리 교회는 과거에 이런 면에 대해서 굉장히 무관심했고 このようなすべての信者たちとの交わりの意識は教会の基本要素です。 많이 고쳐졌고요. 완전히 고쳐져야 되고요. 성도들에게 교회를 위해 힘쓰라 했습니다. 교회를 위해 기도하기를. パウロはすべての生徒たちに多くの生徒たちのために目を覚まして祈り続けようと続けるように命じました。これは霊的戦いにおいて生徒たちの教会に対する共同責任感を強調したものです。 祈りを通した霊的兵士たちの連合を強調したものです。 현실을 시간 속에 담겨져서 서 있어요. 이걸 다루는 문제는 기도인 것입니다. 연대 책임이라고 있습니다. 나는 물론 私たちには教会に対する共同責任意識を持っています。責任感を持っています。 사랑하고 살아남을 것이냐? 내 욕심 부리고 다 죽을 것이냐 하는 문제가 있는 거죠. 이 심리학이나 보다 더 분명하게 영적인 그 질병, 영적인 병은 心理学的、そして霊的な病の根は自分自身に執着することです。 이기적인 것은 영적으로 굉장히 나쁩니다. 그리스도 안에서 새로이 살아난 자들은 이기심이 죽는 것이 하나님이 정하신 법이에요. キリストの中で新しい人になった者たちは自己中心的な古い人を葬ります。自分の問題にいつもとらわれ引きずられている信者は自分の魂の安定を壊します。 갖고 있을 수밖에 없어요. 자기 안녕을 많이 파괴합니다. 또 교회 질서, 自分の問題にいつもとらわれているものは教会の秩序、教会の成長、幸福、
希望を壊します。 자기 중심적인 사람은 교회적으로도 굉장히 위험한 요소가 될 수 있습니다. 그래서 자기 중심적이고 인 사람은 옛 사람에게 여전히 머물러 있죠. 신뢰받고 정말 自己中心的な人、 その人は自己中心的な古い人に未だとどまるものです。 그리스도 안에는 영원한 삶이라는 패키지, 하늘의 기업 이게 있어요. 하늘에서 물려진 기업을 このような人たちはキリストに属している者に与えられた天の相続を 기업을 엮어갈 그게 안 돼 있는 것입니다. 이미 버렸어야 될 옛 사람을 붙들고 있습니다. 그러니까 축복을 반드시 축복을 그 기약하고 보증하고 自己中心的な人、この人は神様が施してくださるその祝福を拒みます。 すでに死んでいるはずで、捨てるべき過去の自分を呼び戻し、その中で生きているものです。 도는 동안에 자기의 축복의 기회를 받는 이 자기의 이러한 교제의 그리스도 교회 안에 그 정말 순환되는 그런 그리스도의 피에 돌아가는 이 영적 교통을 막아버리는 거죠. 고립, 소외돼. 자기가 소외돼. 그렇다면은 나의 주의 나는 주님의 몸된 교회의 지체입니다. 말할 수가 없어요. 자격이 안 되기 때문에. そのようなものは自分の魂を不幸にするだけでなく、キリストの体である教会の一部としての資格がありません。 여러분과 나는 우리가 받은 기업이 우리 전체의 진짜 정체성이에요. 私たちはキリストに属しているものとして与えられるその相続分があります。それが私たちのアイデンティティです。 그런 것이 뚫고 들어올 때 우리는 그것을 허용하고 말았을지도 모릅니다. 위험한 것은 우리가 위태로운 상태, 영적으로 우리가 유혹받고 영적으로 공격받을 수 있는 위태로운 우리 환경 조건 안에 ただ主の体を害する敵に欺かれ、彼と暗闇の地獄の勢力のために働くものとなる危険な状態に自分を放置しております。 キリストの体である教会に危機をもたらすかもしれない潜在力な危険要素として残るのです。 이 주의 교회에 위기를 가져온 사람들은 이때 자기를 이기지 못하고 자기를 위태롭게 남겨두고 있어서 소외시켜놓고 있어 그렇게 하여서 원수의 오히려 역군으로 일하게 되는 잠재적 위험 속에 자기가 남게 됩니다. 그러니까 평생을 자기가 원수가 원하는 대로 쓸 수 있도록 자기를 그냥 このような人たちは一生暗闇、罪と死の勢力のために働くことになるだけです。教会のために祈ることが難しいものは、主と共に歩んでいないものです。主のために祈ることが難しい人、 그런데 이거는 싫다. 난 나를 위해 기도하겠다. 이것은 주님의 자신을 죽으신 위에 このような人たちは口先だけがキリスト者であり、信じるものであっても、心の片隅では主が行われる道とは別の道を歩んでいるものです。自分のために死なれた主の犠牲に価値を感じないものです。教会のために祈り、他の人々のために忠実と忍耐を持って祈る者は、神の計り知れない恵みの中にあることを証明します。私たちは教会のために一つになって真実を持って祈り、また忍耐を持って祈らなければなりません。このような人は自分が自ら神の祝福を受けているものだと、それを証明することです。自らの証です。
또 교회를 하고 있다면은 교회에서 기도하고 있다면 이 사람은 어떤 教会のために祈る者、 나라를 위해 기도하고 있는 것입니다. その魂が神の大きな祝福の中にあるということを示します。 축복이라는 거 엉뚱한 데서 찾지 마시고 교회를 위해서 기도할 수 있는 자기의 수준이 되었다는 것을 볼 때 현실로 영적인 현실로 깨어난 자신을 발견할 때 오히려 더 감사하고 더 기뻐하시길 바라겠습니다. 우리는 영적 전쟁 안에 있어요. 私たちは霊的戦いの中に臨んでいます。 바로 교회를 해치려고 하는 눈에 보이는 이런 공격, キリスト者の祈りは何よりもその戦いに関するものでなければなりません。 공격하는 거 얼마나 원수들에게 쉽겠어요. 그러나 우리는 교회를 지켜야 됩니다. 필연적으로 우리가 임하고 있는 이 영적 전쟁에서 私たちの最大の関心は 우리가 해야 될 教会を相手にしたサタンの攻撃から教会を守ることです。これが私たちに与えられた義務です。私たちが必然的に望んでいる霊的戦いにおける勝利でなければなりません。それぞれの生徒たちは自分のいる場所で自分に迫るさまざまな誘惑に打ち勝たなければならないです。そして教会全体がサタンの無慈悲で狡猾で必要な攻撃に打ち勝ち勝利を守るために共に戦わなければなりません。本物の御言葉で言っているその祈りは私たちのすべての武具を有効にするために最も必要な実際的な力を呼び起こす最重要な要素です。私たちの教会のために祈り、私たちの教会のための祈りは、すべての生徒たちがサタンと霊的戦闘に勝つための力を呼び起こします。私たちが教会のための祈り、これを通して私たちが霊的戦いに臨むと、キリストの体は保全され、私たちを通して主の全宇宙的な働きは成功裏に進められていきます。このようにして完全に主の喜びのうちに成し遂げられていくのです。 바울 사도가 여러분과 나 오늘 우리에게도 잘 되기를 이렇게 기도하고 있었습니다. 使徒パウロはこう言いました。エペソ人への手紙1章15節から6節までです。こういうわけで私は主イエスに対するあなた方の信仰とすべての生徒に対する愛とを聞いてあなた方のために絶えず感謝を捧げあなた方のことを覚えて祈っています。一緒に祈りましょう。 自己中心的な人生を歩むものではなく、教会のために、教会と一つになって歩むものになったことを本当に感謝します。教会の一部として、霊的戦いの中で祈りを持って戦います。教会を守ります。私の魂を守ります。主の働きを成功しますと祈りましょう。 정말 한시도 단 하루도 우리를 그냥 방치하지 마시고 우리를 역사하시고 우리에게 큰 은혜를 두옵소서. 하나님의 능력으로 하나님의 크신 은혜로 그의 모든 영광으로 살 수 있도록 도와주시기 바랍니다. 특별히 기도로 교회를 위하여 정말 큰 사랑으로 또 끊임없이 인내로 간구하는 자 다 되게 하여 주시옵소서.
하나님 아버지, 父なる神様、 말씀드리는 우리 모든 성도들 神の御言葉を聞いた生徒たちを守ってください。 정말 성령 안에서 기도하고 聖霊によって祈り、 또 인내를 다하여 どんな時にも絶えず祈るものになるように助けてください。 우리 교회의 운명, 教会と一つになって、教会の運命のために、 훌륭하게 우리가 また神の働きのために、 우리의 이 위대한 특권을 정말로 진실한 우리 신실하고 열심히 있는 心を 신앙을 持って祈ります。 훌륭하게 선거시킬 수 있도록 도와주옵소서. 우리 교회를 영적으로 도와주시고 우리가 神様、 깨어나서 私たちの教会を守ってください。 주님의 성공을 위한 우리의 신앙생활 전부 성공시킬 수 있도록 私たちの信仰を最後まで守ることができるように助けてください。 教会のために祈る生徒になるように助けてください。イエスの皆によってお祈りします。アーメン。 땅에 그냥 떨어지거나 공중에서 私たちの 흩어져 祈りは 사라져버리지 않습니다. 또 오늘 내가 원하는 消えてしまうものではなく、 なくなるものではなく、 우리 기도는 神に届き、 神からのその答えを 전달하고 있습니다. 受ける祈りです。 믿으시고 それを信じて、 기도를 들으시고 받으시는 우리 하나님에 대해서 私たちの祈りに耳を傾けてくださる主に 기도하고 간구하는 우리가 되길 바라겠습니다. 大胆を持って祈り続ける皆さんになることを望みます。一緒に賛美しましょう。 주는 존귀하신 분. 주는 존귀하신 분, 주는 존귀하신 분, 만물 주께 나와 주께 돌아가니 영광 받으소서. 주는 존귀하신 분, 주는 존귀하신 분, 만물 주께 나와 주께 돌아가니 영광 받으소서. 주야로 기도의 양 올라가네, 주야로 기도의 양 올라가네, 주야로 기도의 양 올라가네, 주야로
주께 나와 주께로 나가니 영광 이제는 우리 주 예수 그리스도의 은혜와 하나님 아버지의 극진하신 사랑과 성령의 교통하심이 함께 예배드린 우리 모든 성도들을 위해 지금부터 영원히 함께 있을지어다. 아멘. 자, 오늘 우리를 받아주신 우리 하나님 앞에 정말 감사의 박수, 뜨거운 박수 올려드립시다. 자, 우리 교회가 빨리 회복되기 위해서 모든 분열 이런 상태, 분열이 해놓은 모든 이런 것들, 또 모든 법적인 거, 사회적인 거 다 해결되고 빨리 우리 회복될 수 있도록 教会の回復のために皆さん祈り続けてください。 우리가 됐으면 좋겠습니다. 그리고 나라를 위해서도 많은 기도해 주시기 바라고. また国のためにも祈ってください。 또 나라를 위해서나 우리는 가만히 있는 자들이 아니라 우리에게 하늘이 부여해진 教会に対して、また国に対して無関心なものではなく、私たちは神を信じる忠実なものとして、また国民として私たちは私たちの義務を果たさなければならないです。 나라를 주신 모든 것에 대해서 하나님 순종하는 神様が与えてくださる自由と平安がある国になるように、また教会になるように祈り続けてください。 오히려 神様が施してくださるその恵みを、祝福を無価値なものとみなしてはいけません。教会から今日から中学生部の修練会が始まりました。 격려 한번 해주세요. 励ましの拍手をしてください。 자, 우리 하나님 함께 저들 역사해 주시기를 간절히 바랍니다. 그리고 神様が共にしてくださることを望みます。 청년부 여론 수련회가 진행됩니다. 今週の木曜日からは青年部の修練会が行われます。 강력한 역사가 있기를 간절히 소망합니다. 우리 성도들께서 늘 이번 주에 계속 또 함께 간구해 주시기 皆さん、 바라겠습니다. 今週も続けて祈ってください。 착실하게 내 세대만을 위한 것이 아니라 우리에게 私たちの信仰は私たち自分自身のため、自分自身のためだけではなく、未来の世代のためにすることです。しかしその未来の世代と言っていたから、私とは関係ないと思ってはいけません。私たちもその未来に私たちも一緒にする者たちです。私たちすべてのものが未来の世代です。 우리 모두를 갖추는 것이 미래 세대입니다. 자, 한 주간 동안에 주의 큰 은혜가 여러분 함께 一週間も神様が施してくださる恵みの中で感謝しながら生きましょう。感謝します。